생각 하나를 바꾸면 어두운 세상이 밝음으로 바뀝니다. 달마공원 김유현입니다. 인생은 두 악기가 서로 다른 높낮이를 맡아 연주하는 이중주와 같습니다. 두 악기가 조화를 이뤄 아름다운 소리를 내듯 우리 인생도 행복과 불행이 동반하여 밝은 지혜도 깨닫게 하고 진정한 행복도 찾게 되는 것입니다. 행복과 불행, 안정과 불안, 만족과 불만은 우리 인생을 통해 항상 함께 흐르고 있습니다. 누구든 영원하고 지속적인 행복함을 느끼지 못하듯 고통 또한 영원하지도 지속되지도 않습니다. 그렇기에 고통 속에 허우적거릴 필요가 없는 것입니다. 봄, 여름, 그리고 가을, 겨울이 오듯 우리의 마음과 기분 또한 높고 낮음의 그래프를 그리며 시시각각 변하고 또 변합니다. 자신의 인생을 행복이라고 표현한다면 그것은 그저 일시적일 것입니다. 많은 생을 살아보고 많은 것을 포기하며 결국 비운 자만이 진정한 행복, 진정한 자유를 얻는 것입니다. 행복과 고통의 수평 속에서 인생의 묘미를 느끼고 참된 깨달음을 얻는 것입니다. 당신과 나, 우리들 인생은 서로 다르지 않고 많은 것이 닮아 있습니다. 행복으로 채워질 때도 걱정과 고민으로 채워질 때도 있습니다. 그렇기에 서로를 연민하고 서로를 응원할 때 삶도 편안해지고 행복의 길도 찾을 수 있는 것입니다. 행복도 나무와 같아서 생명력을 지니고 있습니다. 잘 지키고 잘 키워야 하며 정성을 쏟을 때 푸르름을 유지할 수 있습니다. 너와 내가 다르지 않다는 수평적 관계성의 지혜, 수평적으로 펼쳐지는 우리 인생의 행복과 불행을 인정하고 이것을 편안히 받아들여 보십시오. 그렇다면 여러분 마음은 잔잔한 호수처럼 평화로워질 것입니다.